안녕하세요. 오늘은 동백꽃과 새를 그려보았습니다. 필붓과 섬유용 물감을 이렇게 준비했는데요. 동백꽃을 그리기 위해 빨강, 흰색, 노랑색, 녹색을 준비했습니다. 나머지는 나무색과 나무에 앉아있는 새의 색깔입니다. 그런데 오늘은 시간 관계상 동백꽃 그리기만 보여드릴게요. 붉은색으로 동백꽃 라인을 먼저 그립니다. 이제 동백꽃의 색칠을 해보겠습니다. 채
채색을 하면서 꽃 모양을 더 이쁘게 잡아줍니다.
진한 색을 덧칠하고 그 위에 바인더만 묻힌 붓을 이용해 경계 부분을 자연스럽게 해줍니다. 동백꽃 꽃잎에도 살짝 짙은 색을 사용하여 명암을 줍니다. 마찬가지로 짙은 색을 칠하고 위에 바인더를 바른 붓으로 자연스럽게 터치합니다.
나뭇가지 위에 새를 그려 보았는데요. 새를 그리는 방법은 다음 업로드에서 알려드리겠습니다. 경계가 어색한 부분은 바인더를 적신 붓으로 마무리합니다. 이렇게 동백꽃 그림이 완성되었습니다. 시청해주셔서 감사합니다. 다음에도 함께 그려보아요.